އަނެއް އަސްލު ބުނެލަން ބޭނުންވަނީ ބައެއް ކުދިންނަށް މީތި ނެގިފަ އިންނަ، ވިސްނިފަ އިންނަ ގޮތް ވަރަށް ތަފާތު ދޯ. އަނެއް އަސްލު އެހެން އެވަނީ އެކުދިންނަށް އެކުދިންގެ ސޮސައިޓީ ތެރެއިން ނޫނީ ފެމިލީ ތެރެއިން އަސްލު އެކުދިންނަށް އެންމެ ކުޑައިރުއްސުރެން ވިސްނައިދީފަ އިންނަ ގޮތުން. އެކަމް އެއެއް ނޫނޭ އަސްލު މިހާރު މޮޑާން ހަމަ ތެލެސީމިއާ ހަމަ އަޅުގަނޑުމެންނަށް ވެސް އެބައޮތޭ ފިއުޗާ. ހަމަ ބޭނުން ކަމެއް ހަމަ ކުރެވިދާނެ. އެއްވެސް ވަރަކަށް އެއްވެސް ކަމެއް ކުރަން ފަސް ނުޖެހޭށޭ. ކޭރު އެންމެ ހޯޕްލެސްވި މޮމެންޓަކީ މީ އާސަންދަ އެންމެ ރަނގަޅަށް ނުފެށޭ އިރުގަ ދޯ. ކުރީގަ އަނެއް ހަމަ އަނެއް އެންމެ ކުރީގަ އަޅުގަނޑުމެންނަށް ލޭ އަޅަން ހަމަ އަނެއް އޭރު އާސަންދަ ނީންނައިރު ހަމަ ލޭ އެޅޭނެ ހަމަ އެއްވެސް އެއްޗެއް ޕޭ ކުރާކަށް ނުޖެހޭނެ. ދެން މި އާސަންދަ އޭރު ފެށިގެން އައިރު އޯޕީޑީން އިންނަނީ އަނެއް 10,000 ރުފިޔާ ކޮންމެ މީހަކަށް ދީފަ. ދެން އަނެއް އެ އަޅުގަނޑުމެން ލޭ މިސާލަކަށް އަޅާ ކޮންމެ ފަހަރަކު އެބަދޭ ގާތްގަނޑަކަށް އެރައުންޑް 1300 ވަރު. އެއީ ޑޯނާގެ ވެސް ހަދާނެ ބައިވަރު ޓެސްޓުތައް. ދެން އެ ޓެސްޓުތައް ވެސް އަސްލު އަޅުގަނޑުމެންގެ އެކައުންޓުން ކަނޑާނެ. ދެން އެހެންވީމަ މި ވަގުތަކީ އަޅުގަނޑުމެން އަނެއް ގާތްގަނޑަކަށް ދެތިން ހަތަރު ވަރަކަށް ފަހަރު ލޭ އަޅާލާއިރު އެކަ 1300 ވީމަ 10,000 ވަރަށް އަވަހަށް މި ހަމަވާނެ ދޯ. ދެން އެގޮތަށް އެ ބައި ހަމަވެގެން އަސްލު އަނެއް ވެގެން އެއަށް ފަހުން ލޭ އެޅި ފަހަރެއްގަ ލޭ އަޅާ ނިކުތް ތަނާ އަސްލު ބިލް ލިބެނީ ދޯ. މީނީ ލޭ އަޅާފަ އަސްލު ބިލް ޕޭ ކޮށްލާށޭ ދޯ. ދެން އަސްލު އެއީ ދެން ހަމަ ވަރަށް ހޯޕްލެސްވި ހަމަ ދުވަހެއް، ހަމަ ވަރަށް ވަރަށް ދެރަވި ދުވަހެއް އެއީ. އަސްލު ވަރަށް މުހިއްމު މިކަހަލަ ސެމިނާތައް. އެއީ މިސާލަކަށް ރާއްޖެ މި އޮންނަ ގޮތުން ހާއްސަކޮށް އަތޮޅު ތެރޭގެ މީހުންނަށް ނޯވޭ ވަރަށް މައުލޫމާތު ލިބޭނެ ގޮތެއް. އެހެންވީމަ ހަމަ މިކަހަލަ ސެމިނާތައް ހަމަ ވަރަށް ފައިދާ ހުރި. ހަމަގައިމުވެސް އަޅުގަނޑަކީ މިކަހަލަ ސެމިނާއަކަށް ފުރަތަމަ ތަންކޮޅެއް ކުރިން އެޓެންޑް ވެގެން މި އިންސްޕިރޭޝަން ލިބިފަ ހަމަގައިމުވެސް އަޅުގަނޑު.